বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। আমার নাম সাকিব, সাকিবুজ্জামান চৌধুরী। আমার চাচা আলহাজ মাহমুদুজ্জামান চৌধুরী, সিলেট 3 আসনর এমপি। আমার চাচার শরীর খুব খারাপ, করোনা ভাইরাস আক্রান্ত অইয়া ঢাকা ইউনাইটেড হসপিটাল আছইন। আমরা পরিবারর পক্ষ থাকি আপনারা সবর গেছে আমরা জোরাতে দোয়া চাই যে আল্লাহর রহমত, আল্লায় আমরারে দয়া করতা, আল্লায় আমরারে মায়া করতা, আমরার চাচারে আল্লায় সুস্থ করি দিতা। আপনারার গেছে দোয়া চাই। আমার চাচা এখন আইসিইউত আছইন ঢাকা ইউনাইটেড হাসপাতালো। আপনারার গেছে আমরা ভিক্ষা চাই, আপনারা আমার চাচার লাগি দোয়া করতা। যারা আমার ভিডিওটা দেখবা, প্লিজ একবার তা নাইলে আত তুলা মারিয়া তান লাগি একটা দোয়া করবা আপনারা। আমার চাচায় আজীবন, আমার চাচায় সব সময় মানুষর, আপনারার এলাকাত সব সময় সেবা করিয়া গেছইন। আর তাইন সব সময় চাইছইন আমরার এলাকার উন্নতি অউক। আমরা ভাই বোন বউত আছি, আমরা সবরে হরাইয়া রাখছইন তারা। রাজনীতি থাকি আমার চাচায় তাইন নিজে করছইন, আমরা কুনু সময় কিচ্ছু করছি না ইতা দিয়া। তাইন সব সময় ফেঞ্চুগঞ্জ, দক্ষিণ সুরমা, বালাগঞ্জে চাইছইন তাইন সুন্দর করি একটা জিনিস আপনারারে উপহার দিতা, রাস্তাঘাট, hospital, school, college, মসজিদ, মাদ্রাসা, আরও বিভিন্ন জিনিস অকল তাইন করছইন। আইজ অউ ভালা মানুষটা আইজ আপনারার দোয়ার অপেক্ষাত আছইন। আপনারা তান লাগি দোয়া করবা, আর আল্লায় আমার চাচারে আপনারার গেছে আবার ফিরত দিতা। আমরার থাকি আপনারারে বেশি তাইন মায়া করছইন, আপনারারে বেশি মায়া করছইন। তান এলাকার মানুষ ছাড়া তাইন বুঝছইন না। বাড়িত ঘরো অত সময় দিছইন না, আপনারারে যত সময় দিছইন তাইন। আল্লাহর ওয়াস্তে আপনারা আমার চাচার লাগি দোয়া করবা। আর আমার চাচা যেলা সুস্থ অইয়া আপনারার মাঝে ফিরত আইতা, আপনারার মাঝে ফিরত আইলে আপনারার মাঝে মাঝে আমার চাচারে দেখমু। ভালা থাকবা, দোয়া করবা, মন থাকি দোয়া করবা। আমি জানি রাজনীতি, আপনারা যারা ওই তান বিরোধী পার্টি করইন, আমি জানি আপনারাও তানরে খুব খাস দিলে মায়া করইন। দল মত নির্বিশেষে আমার চাচার লাগি আপনারা সবে দোয়া করবা। আল্লাহ হাফিজ, ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।